1. 나는 나를 창조한 힘과 하나입니다. 나의 삶은 내게 필요한 모든 것을 가져다 줍니다. 내가 존재하는 무한한 삶 속에는 모든 것이 완벽하고 온전하게 갖춰져 있습니다. 1. 나는 내 인생에서 일어나는 변화와 함께 최선을 다해 흘러갑니다. 2. 나는 내가 매일 변하고 있음을 인정합니다. 3. 나는 최선을 다하고 있으며 날이 갈수록 모든 일이 더 쉬워집니다. 3. 내가 끊임없이 변화하는 삶의 흐름 속에 존재한다는 것이 참으로 기쁩니다. 오늘은 멋진 날입니다. 4. 나는 스스로 이런 멋진 날을 만들어 가고 있습니다. 5. 내가 사는 세상에서는 만사가 순조롭습니다. 5. 사랑은 많이 사용하고 베풀수록 나눌 것이 더 많아집니다. 6. 나는 나를 사랑합니다. 그래서 정말 좋아하는 일을 하고 있습니다. 6. 나는 나를 사랑합니다. 그래서 모든 이들을 다정하게 대하고 소중히 여깁니다. 7. 나는 내가 베푸는 것이 몇 곱질로 돌아온다는 것을 알고 있습니다. 7. 나는 나를 사랑합니다. 그래서 과거와 과거의 모든 경험을 용서하고 놓아준 뒤 완전히 자유로워졌습니다. 7. 나는 나를 사랑합니다. 그래서 현재를 온전히 살아갑니다. 8. 나는 모든 순간을 똑똑히 경험하면서 살아가고 있습니다. 8. 나는 모든 순간을 똑똑히 경험하면서 살아가고 있습니다. 9. 나의 미래는 밝고 즐겁고 안전하리라는 걸 알고 있습니다. 10. 나는 언제나 내 안에 있는 최고의 모습을 끌어낼 수 있습니다. 10. 나는 무한한 가능성을 지닌 내 삶을 긍정합니다. 10. 나는 무한한 가능성을 지닌 내 삶을 긍정합니다. 11. 나는 내 삶의 주인이 되어 내 생각을 온전히 책임지겠습니다. 11. 나는 삶과 하나이고 나의 모든 삶은 나를 사랑하고 지지해 줍니다. 11. 나는 사랑으로 가득 찬 열린 마음을 갖고 있습니다. 11. 나는 평생을 함께하는 내 몸과 좋은 관계를 가지고 있습니다. 11. 나는 살아가기의 가장 신나는 날입니다. 12. 나는 매일 지금 여기에서 모든 걸 경험할 수 있는 특권을 준 신에게 감사합니다. 12. 나는 나의 미래가 가장 신나는 날입니다. 12. 나는 나의 삶은 나를 사랑하고 내가 최고의 것을 갖기를 원합니다. 13. 나는 나의 삶은 항상 내가 마음의 평화, 내면의 기쁨, 자신감, 그리고 풍부한 자존감과 자기애를 갖기를 바랍니다. 14. 나는 나의 삶에 일어날 기적을 환영합니다. 14. 내가 알아야 할 것들은 전부 나에게서 나타나며, 15. 내가 알아야 할 것들은 전부 나에게서 나타나며, 15. 나는 어디를 가든 번창합니다. 15. 나는 어디를 가든 번창합니다. 16. 나는 기꺼이 변화하고 성장할 겁니다. 16. 나는 기꺼이 변화하고 성장할 겁니다. 16. 나는 나에게 숨 쉴 권리가 있는 것처럼 사랑받을 권리도 있습니다. 17. 나는 나에게 사랑받을 권리가 있는 것은 내가 존재하기 때문입니다. 17. 나는 과거를 놓아주고 내 삶의 모든 부분을 지휘할 시간을 허락합니다. 17. 나는 과거를 놓아주고 내 삶의 모든 부분을 지휘할 시간을 허락합니다. 18. 나는 남들에게 존중받을 자격이 있습니다. 18. 나는 소중한 인간이며, 사람들은 항상 나를 존중하는 태도로 대합니다. 19. 나는 나를 비롯한 그 누구도 비난하지 않습니다. 19. 나는 인생에서 최고를 누릴 자격이 있고, 이제 그 최고를 받아들입니다. 19. 나는 인생에서 최고를 누릴 자격이 있고, 이제 그 최고를 받아들입니다. 19. 이제 모든 부정적인 생각을 없애고, 나 자신의 훌륭한 모습만 보기로 합니다. 20. 내가 존재하는 무한한 삶 속에서는 모든 것이 완벽하고 온전하게 갖춰져 있습니다. 21. 나는 변화를 환영하며, 기꺼이 변화할 겁니다. 21. 내 생각을 바꾸고, 내가 사용하는 말들을 바꾸면서 편안하고 기쁜 마음으로 옛것에서 새것으로 옮겨갑니다. 22. 생각을 바꾸는 과정을 통해 매일매일을 즐거운 체험의 날로 만드는 법을 배워갑니다. 22. 나는 내가 사랑하는 삶을 만들어갑니다. 23. 나의 삶은 가능한 모든 방법으로 나를 지지합니다. 24. 나는 명상하는 시간을 소중히 여깁니다. 25. 나는 빛이고 영원이며 능력있는 존재입니다. 25. 나는 자신의 한계를 허물고 주변에 있는 생명의 무한함을 의식하기 시작합니다. 25. 나는 이미 완벽하고 온전하며 모든 걸 갖추고 있다는 걸 알고 있습니다. 26. 나에게는 특별한 수호천사가 있습니다. 27. 나는 항상 신의 인도와 보호를 받으면서 꾸준한 영적 성장의 길을 걷고 있습니다. 27. 나는 언제나 신성한 지혜와 연결되어 있습니다. 27. 나는 다른 사람을 기쁘게 하거나 그들의 방식으로 살기 위해 여기 있는 것이 아닙니다. 28. 나는 항상 나만의 방식으로 살아가면서 나의 길을 걸어갑니다. 28. 나는 매일매일 내 삶 속에서 사랑스러운 경험을 만들어갑니다. 29. 나는 이 모든 것에 감사합니다. 29. 나는 항상 나만의 삶 속에서 사랑스러운 경험을 만들어갑니다. 30. 나는 항상 나만의 삶 속에서 사랑스러운 경험을 만들어갑니다. 30. 나는 항상 새机 속에서 사랑스러운 경험을 더욱ame metabolic 30. 나는 항상 나만의 삶 속에서 사랑스러운 경험을 만들어갑니다. 30. 나는 그들이 나만의 삶 속에서 황centric Sumer noget 전망을 만들어갑니다. 한글자막 by 한효정